హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ తెలుగు ఎక్స్పెరిమెంట్స్ విత్ సాయి. ఫ్రెండ్స్, ఈరోజు అయితే మనం ఆ బ్యాటరీని అయితే రిపేర్ అయితే చేయబోతున్నాం. ఫ్రెండ్స్, ఆ బ్యాటరీ అయితే ఇప్పటికీ పనిచేయట్లేదు ఫ్రెండ్స్. అందుకే అల్ల నుంచి ఆ వైర్స్ కనిపిస్తున్నాయి కదా, ఆ వైర్స్ని అయితే పీకేసాం ఫ్రెండ్స్. ఇప్పుడైతే మనం వాటితో ఒక ఆన్ అండ్ ఆఫ్ అదైతే తయారైతే చేయబోతున్నాం. ఇప్పుడైతే తయారు చేస్తాం. లెట్ గెట్ స్టార్టెడ్. అంతకన్నా ముందు సబ్స్క్రైబ్ అయితే చేసుకోండి ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి. నేను చేసిన ఎక్స్పెరిమెంట్ మీకు ఎలా ఉందో కామెంట్లో చెప్పండి ఫ్రెండ్స్. ఇప్పుడైతే స్టార్ట్ అయితే చేయబోతున్నాం. లెట్స్ గెట్ స్టార్టెడ్. ఫ్రెండ్స్, ఇప్పుడైతే ఇక్కడ వైర్లు కనిపిస్తున్నాయి కదా, దానికన్నా ముందు మనం ఏమేమి ప్రొడక్ట్స్ తీసుకోవాలో చెప్తున్నాను. ఇలా ఒక స్విచ్ అయితే తీసుకుందాం ఫ్రెండ్స్, ఒక పిన్ అయితే తీసుకుందాం, ఒక బ్యాటరీ, 2 సైడ్ టేప్ ఫ్రెండ్స్ ఇవన్నీ కంపల్సరీ ఉండాలి ఫ్రెండ్స్. మెయిన్గా అయితే స్విచ్. ఇప్పుడైతే ఈ పిన్ ఉంది కదా ఫ్రెండ్స్, ఈ రెడ్ ఇక్కడ సేమ్గా అయితే కనెక్షన్ ఇచ్చుకోవాలి ఫ్రెండ్స్. ఇప్పుడైతే ఈ పిన్ రెడ్ ఉంది కదా ఫ్రెండ్స్, మళ్ళీ ఈ రెడ్కి అయితే కనెక్ట్ చేసుకోవాలి ఫ్రెండ్స్. ఇలా కనెక్ట్ చేసుకుంటాం ఫ్రెండ్స్. ఇప్పుడు ఈ స్విచ్కి అయితే ఇలా వెనకాల తీసుకొని ఈ వైర్ అయితే ఇందులోకి అయితే ఫిట్ చేయాలి ఫ్రెండ్స్. ఈ వైర్ ఇలా ఇందులో బోల్ట్ తీసుకొని ఈ వైర్ ఇళ్ళకైతే ఫిట్ చేయాలి ఫ్రెండ్స్. ఇప్పుడైతే ఫిట్ చేస్తాను. ఇప్పుడైతే వీడియో స్టాప్ చేస్తున్నాను. ఇలా అయితే ఫిట్ చేయాలి ఫ్రెండ్స్. ఇప్పుడైతే బోల్ట్ తిప్పుతున్నాను. మీకు కనిపించట్లేదేమో, అందుకే జూమ్ అయితే చేస్తున్నాను ఫ్రెండ్స్. ఇప్పుడు జూమ్ అయితే కావట్లేదు ఫ్రెండ్స్. ఇప్పుడు దీనికి ఈ బ్లాక్ది ఫిట్ చేస్తాను ఫ్రెండ్స్. దాన్ని కూడా ఎల్ అయితే ఫిట్ చేశాను ఫ్రెండ్స్. ఇప్పుడైతే బ్యాటరీ ఇన్సర్ట్ చేస్తున్నాను ఫ్రెండ్స్. ఇన్సర్ట్ చేశాను. ఇప్పుడు ఇట్ ఈస్ గ్లోయింగ్ ఫ్రెండ్స్, ఇట్స్ వర్క్. ఇప్పుడైతే మనం వీటిని ఏమంటారు ఫ్రెండ్స్, కామెంట్ సెక్షన్లో పిన్ చేయండి ఫ్రెండ్స్. దీన్ని ఏమంటారో నాకైతే దమ్ కావట్లేదు. చూసారు కదా ఫ్రెండ్స్, మన లైట్ అయితే వెలిగిపోయింది ఫ్రెండ్స్. స్విచ్ ఆఫ్ ఆన్. ఇప్పుడైతే దీన్ని అయితే స్టిక్ చేయబోతున్నాం ఫ్రెండ్స్. వీటికి ఇప్పుడైతే ఇలా స్టిక్ చేయబోతున్నాం. ఈ టేప్ని అయితే ఇలా రిమూవ్ చేద్దాం ఫ్రెండ్స్. ఇప్పుడైతే స్టిక్ చేయబోతున్నాం. ఇలా స్టిక్ అయితే చేసాం కదా ఫ్రెండ్స్. ఇప్పుడు బ్యాటరీకి ఇక్కడ స్టిక్ చేద్దాం ఫ్రెండ్స్. ఇది కూడా సేమ్ ఇలా తీద్దాం ఫ్రెండ్స్. ఇది మా ఫ్రెండ్ ఇచ్చాడు ఫ్రెండ్స్. నేను దీన్ని ఇలా ఫోల్డ్ చేసి పెట్టాను, అందుకే ఇది ఇలా అయిపోయింది. ఇప్పుడైతే ఇక్కడ బ్యాటరీకి స్టిక్ చేద్దాం. బ్యాటరీని అయితే ఇక్కడ ప్లేస్ అయితే చేయబోతున్నాం. ఇలా దీనికైతే ఇలా స్టిక్ చేద్దాం ఫ్రెండ్స్. ఇలా అయితే ఇప్పుడు హోల్డ్ అయితే చేయబోతున్నాం. ఇప్పుడు పిన్ అయితే ఇన్సర్ట్ చేసాం ఫ్రెండ్స్. మన బ్యాటరీ రెడీ ఫ్రెండ్స్. ఇప్పుడైతే నైట్ వర్షన్లో నైట్ చూద్దాం ఫ్రెండ్స్. ఇట్స్ వర్క్ ఫ్రెండ్స్. ఇప్పుడైతే నైట్ అయితే చూద్దాం ఫ్రెండ్స్. ఇప్పుడైతే నైట్ అయింది. ఇప్పుడైతే మనం చూద్దాం ఫ్రెండ్స్. చాలా రూమ్ అంతా అయితే గ్లో అయితే అయిపోతుంది చూడండి.
చూసారు కదా ఫ్రెండ్స్ ఎంత గ్లో అయిందో. మొత్తం మనదే ఫ్రెండ్స్. లైట్ ఆఫ్ చేసి చూపిస్తాను. ఇదైతే నా కెమెరా ఫ్లాష్ అయితే ఏం కాదు ఫ్రెండ్స్. చూడండి ఇప్పుడు ఎలా ఉంది. ఇప్పుడు చూడండి ఫ్రెండ్స్, కొంచెం లైట్ వచ్చినట్టు అనిపిస్తుంది కదా. ఆన్. ఇది అయితే మన ఓల్డ్ బ్యాటరీ ఫ్రెండ్స్. ఇది నేను పుట్టినప్పుడైతే ఈ బ్యాటరీ తెచ్చారు. అప్పటి నుంచి ఇది అక్కడ పడింది ఫ్రెండ్స్. ఇంకా నేను తీసి ఇంకా ఇలా చేశాను ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఇంకో విషయం చెప్పడం మర్చిపోయాను. దీనికి లాస్ట్కి ఇక్కడ ఇది బ్లాక్ కలర్గా ఇది హోల్డ్ చేసుకోవడానికి ఇలా ఒకటి వచ్చింది ఫ్రెండ్స్. ఇలా హోల్డ్ చేయొచ్చు ఫ్రెండ్స్. అలా పుల్ చేసుకొని అలా ఇంకా వాడుకోవచ్చు ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.